హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు మీరంతా? నేనైతే చాలా బాగున్నానండి. ఈరోజు వీడియో వచ్చి ఒక ఈవినింగ్ స్నాక్ రెసిపీ చేస్తున్నానండి. ఇది పొటాటోలో సేమియా వేసి నేను కబాబ్స్ చేస్తున్నాను. కబాబ్స్ లేదా కట్లెట్స్ అనొచ్చు వీటిని. సో దీనికోసం సేమియాని డ్రై రోస్ట్ చేసుకుని కొంచెం వాటర్ పోసి నానబెట్టుకున్నానండి. అలాగే ఆనియన్స్, పచ్చిమిర్చి చిన్నగా కట్ చేసి పెట్టుకున్నాను. కొంచెం ధనియాల పొడి, జీలకర్ర, కారం, ఉప్పు, అలాగే ఉడికించి స్మాష్ చేసి పెట్టుకున్న పొటాటో, కొంచెం క్యారెట్ తురుము. ఇవి కావాల్సిన ఇంగ్రీడియంట్స్. సో ప్రొసీజర్ స్టార్ట్ చేసేద్దామా? మరి ఇప్పుడు ప్రొసీజర్ స్టార్ట్ చేద్దాము. ఫస్ట్గా ఆనియన్స్, పచ్చిమిర్చి వేస్తున్నానండి, చిన్నగా కట్ చేసి పెట్టుకున్నవి. తర్వాత దీనిలో క్యారెట్ తురుము వేస్తున్నాను. దీనిలో కొంచెం జీలకర్ర, కారము, ఉప్పు, ధనియాల పొడి, ఈ మూడు యాడ్ చేసుకోవాలి. మూడు కూడా తగినంత యాడ్ చేసుకుంటే సరిపోతుంది. సాల్ట్ యాడ్ చేస్తున్నాను. కొంచెం కారం యాడ్ చేసుకోవాలి. చివరిగా మనం నానబెట్టిన సేమియా ఉంది కదా, అది నానబెట్టడం వల్ల కొంచెం మెత్తగా అవుతుందండి. సో దాన్ని కూడా యాడ్ చేసుకుందాం. యాడ్ చేసుకొని ఇదంతా కూడా బాగా మిక్స్ చేసుకోవాలి. దీనిలో వాటర్ ఏం పోయిన అవసరం లేదండి. ఒక ఫ్యూ డ్రాప్స్ నిమ్మరసం పిండుకుంటే సరిపోతుంది. సో కొంచెం నిమ్మరసం పిండుకొని ఇదంతా ముద్దలా కలుపుకోవాలి. చేతితో కలుపుకుంటే బాగా అవుతుందండి. ఇలా మొత్తం అంతా ఇలా కలుపుకొని పక్కన పెట్టుకోవాలండి. సో మనకి ఇలా ఉంటుంది. ఒక ప్యాన్ తీసుకొని దానిలో ఇది షాలో ఫ్రై చేస్తున్నామండి. కొంచెం నూనె వేసుకుంటే సరిపోతుంది. ఇప్పుడు ఒక ప్లేట్ తీసి దాన్ని వెనకాతలు ఇలా చిన్న చిన్న బాల్స్లా చేసి ప్రెస్ చేసుకుని మనము కట్లెట్స్ని చేసుకోవాలండి. చేసుకున్న కట్లెట్స్ని ఇలా ఆయిల్లో వేసుకోవాలి. అలా అన్నీ వేస్తున్నానండి నేను దీనిలో. వేసుకొని బోత్ సైడ్స్ బాగా వేయించుకోవాలి. థిక్ కలర్ వచ్చేంత వరకు వేయించుకోవాలండి. సో ఇలాగా ఒక్కొక్కటి వేసుకోవాలి. ఇలా ప్లేట్ పైన అయినా చేయొచ్చు, లేదంటే డైరెక్ట్గా ప్యాన్లోనైనా మనం చేసేయచ్చు. ఇలా వేయించుకోవాలండి. అలా డైరెక్ట్గా ప్యాన్లో కూడా మనం ప్రెస్ చేసుకోవచ్చు. ఇలా బోత్ సైడ్స్ వేయించుకోవాలండి. కొంచెం స్లోగా టర్న్ చేసుకోవాలి, బ్రేక్ అయ్యే ఛాన్స్ ఉంది. సో బోత్ సైడ్స్ ఇలా బాగా రోస్ట్ చేసుకోవాలి. చూడటానికి చాలా అందంగా ఉన్నాయి కదండి. టేస్ట్ కూడా అలానే ఉంది, చాలా బాగుంది. అలా బోత్ సైడ్స్ జాగ్రత్తగా టర్న్ చేసుకొని రోస్ట్ చేసుకోవాలి. సో ఫైనల్లీ మనకి బాగా రోస్ట్ అయిపోయాయి కదండి. ఇప్పుడు మనం వీటిని డిష్ అవుట్ చేసుకుందాము. మంచి కలర్ఫుల్గా ఉన్నాయి కదా. టేస్ట్ కూడా అలాగే ఉంటాయండి. మీరు కూడా ఒకసారి ట్రై చేయండి. సో ఫైనల్గా మన కట్లెట్, పొటాటో సేమియా కట్లెట్ రెడీ అయిందండి. ఈవినింగ్ స్నాక్స్ కింద
చాలా రుచిగా ఉంటాయి ఇలాంటివి చేసుకుంటే. I hope you liked my video. Bye bye.